హాయ్ అండి, ఈరోజు ఫుల్ వర్షం వస్తుంది మా సైడ్. మీ సైడ్ వస్తుందా ఏమో, కానీ అలా కిచెన్లోకి వెళ్తే మిగిలిపోయిన మొక్కజొన్న కంకులు కనిపించాయి. దాంతోపాటు ఏదో స్నాక్స్ చేసి చేద్దామని కొంచెం కారం, ఉప్పు, ధనియాల పొడి వేసి మిక్స్ చేసేయండి. అలాగే మిక్స్ చేశాక పొయ్యి మీద బాండి పెట్టి 1 స్పూన్ ఆయిల్ వేసేసి ఒక 1 కరివేపాకు, అలాగే మనం మిక్స్ చేసిన ఎన్ని అందులో వేసేసి మిక్స్ చేసేయండి. అలా ఫ్రై చేశాక ఒక 2 మినిట్స్ అలానే ఫ్రై చేస్తూ ఉండండి, మాడిపోకుండా. తీసాక బోలో చేసేసుకోండి. స్నాక్స్ పిల్లలు చాలా ఇష్టపడుతూ తింటారు.